노래가 울려 꺼지면 새로운 시대의 역사가 여기 펼쳐진다 고난의 사랑스러운 서울의 증기를 위해 모두가 나를 외치면 제가 서울이래 오 사랑하는 나의 서울이래 즐기기 위해서 함께 하니라 우리의 영원히 나를 외치면 우리를 이루고 하시나 MCFC! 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 한글자막 by 한효정 한글자막 by 한효정 서울 이랜드FC 쿠팬 여러분 반갑습니다 저는 2022 시즌부터 여러분과 함께하게 될 이곳 목동 대화 커플의 네올보이스 강남아서 김동호입니다 반갑습니다 자 이어서 2020년 우리 서울 이랜드FC의 응원단 네올보이스와 그리고 응원단 등을 소개해드립니다 강남아서 김동호입니다 반갑습니다 서울 이랜드FC 응원단자 손정민이 반갑습니다 네 굳은 날씨 속에서도 우리 홍경기장을 찾아주신 여러분 진심으로 감사드립니다 이번 시즌 새로운 네올파크에서 우리 서울 이랜드FC의 우승을 위해 여러분들의 열정적이고 힘차고 파이팅이 되는 것과 함께 부탁드리겠습니다 아쉽게로 아직까지 6,5번은 할 수 없습니다 하지만 가지고 계신 크루폰을 이용해서 김찬 박수 소리로 우리 서순들에게 큰 힘이 되어주시면 감사드리겠습니다 자 본격적으로 응원 전회에 리골시즌도 환자분들과 열정적인 음악을 함께 릴러룩스를 소개해드리겠습니다 한분항은 인사드릴때마다 큰 박수를 맞이해주시면 감사드리겠습니다 네 안녕하세요 올 시즌 서울 이랜드FC 치열이더로 활동하게 된 김정아 치열이더입니다 반갑습니다 네 작년에 이어서 올해도 열심히 응원해서 올해도 경기도 이길 수 있도록 열심히 하겠습니다 화이팅! 네 안녕하세요 저는 서울 이랜드FC의 온 시즌부터 새롭게 응원하게 되는 레올바이스 이시아 치열이더 고맙습니다 네 오늘부터 저희 서울 이랜드FC를 열심히 응원해 꼭 우승할 수 있도록 열심히 함께 응원해주세요 잘 부탁드립니다 네 안녕하세요 서울 이랜드FC 치열이더로 활동하게 된 박근영입니다 잘 부탁드립니다 네 안녕하세요 작년에 이어 올해도 레올바이스로 함께하게 된 우채원 치열이더입니다 올해도 잘 부탁드립니다 화이팅! 자 이번 시즌 저희 여러분과 함께 열정적인 박수와 함께 부탁드리겠습니다 자 지금부터는 대낭은 박수소리 함께 모아 보겠습니다 다같이 클리퍼 접어주시구요 우리 박수소리 선수들 듣고 힘낼 수 있도록 박수 4번 SCFC 함께 갑니다 사이튼 저희 여러분! 부끄러워하지 마시고 우리 선수들 한 명 함께 드릴 수 있도록 한 번 더 빠지는 시 양손 들고 다시 한 번 박수 4번 SCFC 함께합니다 SCFC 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 조준에 이어서 바로 다음 원곡을 음악 주세요 SCFC 다시 한 번 약속 들어주시고요 SCFC 다시 한 번 박수 SCFC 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 이렇게 워컨이 나오면 그냥 내 열정적인 박수로 함께 도달 드리겠습니다 이번에는 올 시즌 새로운 음원과 음원 동작에 맞춰서 함께 가볼텐데요 한 번 더 마지막씩 클래털을 펼쳐 주시고요 우리 레올로 새로운 동작 선수들 볼 수 있도록 다 같이 가보겠습니다 우리 선수들 얼굴이 나는 부분 클래털으로 펼쳐 주시고요 전원 전원 우리 선수들 함께 갑니다 전원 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 오 seu 왼쪽! 조금대 열정으로 들어갑시다! 이번엔 위아래요! 2, 2, 1 노래가 울려퍼지 조금대 열정으로 들어갑시다! 시대의 역사 단격이 그쳐진다 고당의 사랑스러운 서울의 준비를 위해 모두 하나 내려 외치자 제발 출발이 나와드라! 오! 왼쪽! 왼쪽! 장광지 날인 서울의 승리 위해 제발 자막 Autob스주 구글 엣씨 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 SCMG! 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 이 나만의 도움을 넘어지면 새로운 시대의 역사가 여기 있는 자신들 고다의 사랑스러운 서울의 승리를 위해 고구 바다의 여행을 지장 제명서울 위의 다시 한번 얼음축축축! 오! 사랑하는 나를 서울의 승리를 위해 함께하리라 우리의 여건이 다 바라내면 꿈을 이루어 승리를 박하노 정신단을 박수 서열의 정신단입니다 서열의 정신단은 정신단신 정신단신 저희는 오늘 함께 부탁드리겠습니다 저희는 청취후에 뵙겠습니다 감사합니다 다시 신발끼리 묶어 여기 사듭했어 더 끝까지 숨이 참 올라 돌아가야겠어